มันสินแต่ตอนยำจังจ้องของเมื่อกี้ปุ๊บขนาดนั่นไงจังไม่ค่ะเมื่อได้เอาได้จำจังcáiปูai bàn đấyจะเป็นไอ้ยังมาจ้าดูข้ากินน้ำไปเท้าจังปลาทำไมได้เป็นหยาบเป็นเจาะทองมันตึงปูวัดใบยวนจ้าเป็นกรอบนาวคล้ายเป็นใบnàyใบnó có buônนี่là buôn này à miền con cầm lá miếng là buôn từ đào nông nhân đào bên mà ở đây pì là pì bên đuôi bay lên lần khăn này hòa ngày 2 3 1 ngày rồi đó cho em bạch đây nàyนั้นkhai mà làm cho ra nào tùm nói cái lụa cặp pin thế nào đó cái đó cái đó đóไปที่เก็บเนี่ยตะเพียนเนี่ยเก็บดอกนี่ก็คือปานสะโบดอกไปใครเนี่ยเขาเป็นเขาช่างได้หรืออะไรสักอย่างรถช้าเลยหมอหูมาตั้งเลยsắm lụa mùi này nó xài trái buôn quá Dạ, buồn này. Thôi nó ra đây mình